ఫ్రెష్ వాటర్ ఫిష్, సీ వాటర్ ఫిష్, ఈ రెండిట్లో ఏది తినాలని కన్ఫ్యూజ్ అవుతున్నారా? రెండూ మంచివే, రెండిట్లోనూ బెనిఫిషియల్ ఎఫెక్ట్స్ ఉన్నాయి. డైరెక్ట్గా దానికి వెళ్ళే ముందు మామూలుగా మనకి మార్కెట్లో దొరికేటువంటివి ఒకసారి చూద్దాం. ఫ్రెష్ వాటర్ ఫిష్కి వచ్చేసరికి మనకి రాగండి అని, రోహు అని, బొచ్చ అదే కాట్లా ఫిష్ అని, కొరమేను, ఇవి మనకి యూజువల్గా ఫ్రెష్ వాటర్ ఫిష్ దొరుకుతూ ఉంటాయి. సీ వాటర్ ఫిష్కి వచ్చేసరికి వంజరం, ఇంగ్లీష్లో సీర్ ఫిష్ అంటారు, పండుగప్ప, సీ బ్యాస్ అని, చందువ, పాంఫ్రెట్ అండ్ షార్క్, సొర. సో ఇవన్నీ కూడా సీ వాటర్ ఫిష్. సో ఈ రెండిటికి బెనిఫిషియల్ ఎఫెక్ట్స్లో చిన్న చిన్న తేడాలు ఉన్నాయి, అవి మీకు చెప్తాను ఒకసారి. సో రెండిట్లోనూ ఒమేగా 3 ఫ్యాటీ యాసిడ్స్ ఉంటాయి. బట్ సీ ఫిష్లో కొంచెం ఒమేగా 3 ఫ్యాటీ యాసిడ్స్ ఎక్కువగా ఉంటాయి మన కంపేర్ టు దట్ ఆఫ్ ద ఫ్రెష్ వాటర్ ఫిష్. సీ వాటర్ ఫిష్లోకి వచ్చేసరికి అయోడిన్, సెలీనియం ఎక్కువగా ఉంటాయి. ఫ్రెష్ వాటర్ ఫిష్లోకి వచ్చేసరికి కాల్షియం, జింక్ ఎక్కువగా ఉంటాయి. బట్ మీకు సాల్ట్ వాటర్ ఫిష్ పదంలో ఉన్నట్టుగానే వీటిల్లో బేసిక్గానే కొంచెం సాల్ట్ అనేది ఉంటుంది. సో దీనివల్ల మీకు ఏంటంటే దాన్ని కుక్ చేసుకునేటప్పుడు మీరు సాల్ట్ యాడ్ చేసేది కొంచెం మినిమల్గా వేసుకుంటే మీ డైలీ సాల్ట్ కన్జంప్షన్ అనేది పెరగకుండా ఉంటుంది. ఎస్పెషల్లీ హార్ట్ పేషెంట్స్, బీపీ పేషెంట్స్, వీళ్ళు కొంచెం ఈ సాల్ట్ వాటర్ ఫిష్ చేసుకున్నప్పుడు కొద్దిగా సాల్ట్ ఎడిషన్ అనేది కొంచెం చూసుకుంటే మోడరేట్గా ఉంటే బెటర్. లాస్ట్లీ కార్డియోవాస్కులర్ బెనిఫిట్స్. సో ఒమేగా 3 ఫ్యాటీ యాసిడ్స్ రెండిట్లో ఉంటాయి కాబట్టి రెండు కూడా కార్డియోవాస్కులర్ బెనిఫిట్స్కి, మన హార్ట్కి రెండు కూడా మంచివే. కాకపోతే మనకి ఫ్రెష్ వాటర్ ఫిష్లో వచ్చేసరికి లీన్ ప్రోటీన్ అనేది ఎక్కువగా ఉంటుంది. అంతేకాకుండా దే ఆర్ ఈజీ ఆన్ యువర్ స్టమక్. డైజెషన్కి ఫ్రెష్ వాటర్ ఫిష్ ఈజీగా అయిపోద్ది వన్ కంపేర్ టు దట్ ఆఫ్ ద సీ ఫిష్. సో ఇట్ ఆల్ డిపెండ్స్ అపాన్ హౌ యూ కుక్. మీరు దీన్ని కనుక గ్రిల్ చేసుకోను, స్టీమ్ చేసుకోను, కర్రీ చేసుకోను, కర్రీ అంటే కూడా మళ్ళీ ఆయిల్ తక్కువ వేసుకొని, సాల్ట్ తక్కువ వేసుకొని చేసుకోవడం వల్ల మీకు ఈ బెనిఫిట్స్ అన్నీ అందుతాయి. ఈ పద్ధతులు ఏమొద్దు, ఒక పెద్ద కడాయి తీసుకొని 1 లీటర్ నూనె పోసుకొని డీప్ ఫ్రై చేసుకొని తింటాను అంటే ఇది తిన్నా ఒకటే, మైసూర్ బొండ తిన్నా ఒకటే, మరి మీ ఇష్టం.